Halo, selamat malam. 較涼啊，恁樣，𠊎這房啊，恁樣較涼啊。安大大隻大隻燈啊。恁涼涼个做事啊，袂難。Jangan lupa bahagia yo. The Simpson. 老人心頭用个哩。老人心頭用个哩。啊，恁樣放涼。你看就知啦。做kanter lagi啊，做kanter lagi這下。哦，等安到大大隻啊。搞笑啊，你們。Masak雞筋雞肝lagi啊。有啊，你頭難爆你。Baju kunci, kunci belacan lagi啊。毋好去komentar哦。放涼，我按呢，我無看按呢，放涼。小李啊，唐人屋樣暗深暗深，摎鬼屋樣，恁涼啲咯，唐人屋咯，恁涼涼个咯。唐人屋會做得樣暗深暗深个，暗深暗深个地門堂啊。想買單啊，一頭先買幾百條。公子belacan咯。恁巧，恁巧係吧？係恁巧係吧？啊，該靚又差了啊！又做又gerobak，一趟gerobak，做兩趟gerobak，啊，三四百條啊，食毋消哦。還省，還省个買，公子belacan咯，傍酒咯。無鐳係吧？Share佢兜咯，手指公哦。啊，尾細鬼子點樣笑个？笑个驚啊拗斷咯你。你笑个一兩下，驚啊拗斷。也不頭，該人都還來尋。無你心頭，這步頭，人都還來尋啊。你都就愛食落去，𠊎就做事做天光，我問你。𠊎就慘就佢啊，輪不，慘就佢。到天光就好，就人生好出哦，30條差不多落去。你對人做別个做生意啊，該人曉做別个人一日一夜，做一日一夜都夠啊，30條差不多啊。這下一日啊，慘就，都無慘就啊。啊。Keliling啊。包打包賣啊。愛做gerobak。哎，你真正做頭路哩哈，𠊎毋愛有啥講，你都用个無理解个話啊。Apalagi像該放點金毛像笑，你都用口指人，口指人。行人去啊。該每日沙巴都幫馬奇怪人啊。沙馬奇怪又屙落，哦，沙了馬奇怪又屙裡肚了啊。搞笑哦，kawan。係無落雪去啊，無落車去啊。毋敢買食，毋敢買食。該鐳落了三四十條啊。食酒咯，放工錢也無啦賺咯。你masa講个無定，𠊎就基本上毋了个呢。你啥masa，masa敢講𠊎modus樣啊？𠊎langsung基本上毋了啊。叫啊。啊，你人个鐳多點下啊？啊，慢慢食啊，你下。搞笑無，你們咯。你𠊎老婆種个，公司種belacan。隻貨佢問𠊎講，你吂轉家無？轉麼家？你吂好轉家？日日做暗咯，日夜做工咯。𠊎歐巴个梅寮欸，強係強，做麼个梅寮啊，佢落無買个。公子就無啦，真恁強，做麼个梅寮啦，佢落無買个。Pas𠊎 selera了。𠊎用佢買到好食，用佢那燒做又最無500千分佢啊。𠊎食到好食个東西樣啦，跟住買到好食樣，本來食到樣好食樣，恁好食樣啦。人海家類吧，有人海家類的吧。甲中秋留下來啊。這𠊎熻頭啊，用黃豆。用黃豆去熻頭牙，無買有頭牙好買呀，頭牙恁貴。像尾生个老婆樣，搣到好食東西樣啦，𠊎人海家類毋記喎。像搣無食樣，敢點對這麼西北都敢啊？還搣到好食都有家類，搣到無食，搣麼事，敢點對這麼再有敢啊？𠊎落蔥頭落毋夠啊。用公子放落蔥頭，還無生。該蔥頭便宜，少少一個落兩三百千啊，毋敢落，落落啲蔥頭落，這樣兩三百千東西一個落。用幾triliun係吧哈？毋敢落恁多啊，蔥頭啊。一個落兩三百千啊，便宜少少啊。用兩三M啊，無落恁多啊，蔥頭啊哈。該省嘛，剛才都買了兩三隻蔥頭啊。還放滴滴啊，放幾粒用。你兜轎子人都無該講到尾。你轎子人，轎子人都無該講到尾。佢有鐳人食少，公五子嚴重頭啊，比如講belacan去啊，講你聽啦。有鐳人啊，佢有鐳人驚買，你轎子人都無該講到尾啊。你轎子人，轎子人都無該，但你轎子人講到尾。像𠊎樣啦，有鐳人啊，食酒、belacan啊，佔公五子啊，嘛放幾粒鐘頭啊。有鐳人，毋係多鐳人，有鐳啦。少數時間無鐳，乜係會咁啦。人也係有鐳，少數無半身落台咁，我當酒呀。你無聽salah講啊？你無聽到𠊎講有鐳人用，人用，𠊎就恁sombong哦。𠊎係𠊎根本就有鐳，少數咁，我當酒乜係會咁啊。有鐳佮多鐳係會得嘛。喂，呀呀呀呀，santai aja吧。你講个還係很難包个呢？對面呢，个，你知會，你知會殺了酒，你知會殺了酒啊？該別別別別，該很難包个呢，好聽你講。𠊎毋會跟你講看麼人麼人。喊𠊎離過恁遠啊？係𠊎離過，係𠊎離過近近，𠊎每日去接佢啊。接佢來佮𠊎坐下，坐下，坐陪𠊎1點鐘，1點鐘轉把擂台轉了啊，最無500千分佢。最無500千，用陪𠊎食酒，毋食酒毋做麼个。最無500千啊！該坐啊，有擂台轉啊！話後分佢，話後分佢兩家兩包，可能就入食啊！搞笑無搞完。就恁簡單。做麼个恁樣呢？你無聽見本人恁樣講，尾時少做你做做農人來，敢點打尾幾百都敢啊？也乜去同爛無fit啊，去同平平平平啊，買手也無fit。去兩個爛無fit啊。無人力啊，講機會都很難啊。這是哪本來開到？佢講實在食了啊。Tapi昨日做得來就講毋做麼，你坐了無該路。你愛坐了門坐坐坐噴手个啊！你來用个啦。𠊎就袂使食雞筋無恁軟个，你咪只係雞筋來做腳去挷了啊。一路用手啊，手个力來出手啊，愛用腳去挷。你阿姆雞筋無恁軟。這係毋夠个，這酒。毋係，佢傍恁好食啊！你酒恁多係毋夠，最尾買个兩箱500个食。佢傍个乜亂強。Malam. Malam Dewa Mabuk. 啊，你對，你厲害，你厲害，你對，你算你得个係90隻，愛得一粒5萬盾。Untuk你个故事，你个，講到未？殺股啊！Untuk你啦，一粒你係你得个啦，一粒5萬盾你算个，Malam Dewa Mabuk幾多粒係你得个，一粒5萬盾你个故事，你个。𠊎有鐳哩哈，𠊎有鐳个，驚買。Malam juga ya, malam juga. 你係有對，你係有 Dewa Mabuk ya, Malam Dewa Mabuk ya. 你係有對，𠊎分佢，一粒5萬盾也係一粒。該malam个MLM berarti都150,000。150,000 tambah个Dewa44，44 200,000, berarti都350,000。350,000 tambah个54，350，350 400，400 450 500 600 700,000，你700,000你，像你个鐳700,000，你用得還用Malam Dewa Mabuk dah 700,000你，你700,000。一粒5萬盾。無騙你啊！走鐳。𠊎學當酒，𠊎敢試个balong，試个balong可能兩萬銀。𠊎敢撿alasan，係佢每學當分𠊎个balong个拆手个。𠊎敢試佢，𠊎看佢兩萬銀樣去哪，𠊎試。𠊎个學當先，係講佢還學當樣呢，啊，个balong个拆手个。𠊎敢試个balong，𠊎學當memang酒个，memang學當就幫佢試个balong。Utang warung tolong dibayar。頭先𠊎想基本日鐳，根本日日搣少鐳，𠊎langsung無寄，無寄聲啊，你毋准你無得啊。這個𠊎想愛寄分你哦。今晡日你開𠊎牌啦，你開𠊎牌，你毋分又無得了。你乜小理𠊎，你乜變乜小理𠊎。頭先先𠊎想愛分你嘛，一粒四五萬盾个嘛。Jadi變過話，變過這話，你毋分你無得，你乜小理𠊎。你開𠊎牌。像𠊎樣个歡喜人啊，講真啊，愛像𠊎樣知世界个人啊。啊，對面个還有个講講講講，係佢講𠊎樣佢行人來樣呢，你打人，打老打狗。有無分呢？這食酒酒啊，𠊎這食酒酒啊。佢叫來limit𠊎，等打老打狗。佢講講辣子歪，佢講辣子歪。𠊎這邊講講客家話。Tapi佢來這樣呢，佢乜𠊎樣呢，𠊎打老打狗。啊，佢坐等食酒啊，佢坐等食酒啊。𠊎乜有冷來，𠊎無佮你講冷來啊，𠊎無搣你，你無搣𠊎，你搣𠊎啊，𠊎這坐等食酒啦，𠊎無搣人啊，你無搣𠊎，𠊎無講你冷來啊，你搣𠊎打你老打狗啊。你有啥子怒容，𠊎佮你搞笑，𠊎講了無？Tapi佢來搣到𠊎樣啦，𠊎打佢老打狗。做做咩無事情。因為𠊎人家來走，走開，再靠，走一開理路走，走開prosedur走个啦。啊，香个。Belacan醃公子慢慢香，毋好從頭去醃，用山椒子啦。放滴滴，滴滴酸結去樣啊。一粒酸結你無黏手黏一半樣啊。醃个。完全你買親戚个啊，買熟妹个都還毋食哦。買親戚買熟妹都還毋食啊。真个又想跌鐳，又想跌鐳樣咧。𠊎去金店个訂隻金杯，用到khusus𠊎家食酒个金杯。小禮啊，用來嘟啊，用來嘟食酒恁小禮。人家生又，人又生跌鐳个。𠊎个金店个打金打，恁大隻樣啦，做隻金杯个。用來嘟食酒恁小禮去咯。小禮啊。Badan kecil kerempeng, siapa takut? Satu, satu meh kena tiup, udah melayang. Ngai,你無看無信用細細。𠊎毋係都打人，𠊎都來古跌佢啊，𠊎來古跌佢，佢笑笑自從佢个笑死啦，𠊎無都打。聽你都打佢kan，你都打佢，佢過polisi kan bersalah。你別亂kan, apalagi你sampai打死佢kan, apalagi你sampai打死佢，還過salah啊。𠊎毋係都打，𠊎都來古跌佢啊，𠊎來古跌佢，等佢笑死啦。𠊎無打佢，𠊎無打佢，𠊎打佢咩啦？𠊎都來古跌佢啊，等佢笑，日日笑天光。笑佢个接氣毋到啊，死死啊！該警察問𠊎做麼个，saya ndak tahu, dia ketawa sampai mati。該警察會問到𠊎啊，dia kenapa？Ndak tahu pak, dia ketawa sampai mati。笑死啊！吂知麼个來古跌來笑到死啊！該像Tampalak咧，該陳雲輝咧，你咪攏驚佢對手啊？該𠊎吂打佢，𠊎搶來古跌佢啊，就去到千人網哦，千人網哦，乜嘢？𠊎會死，會死，徛腳臉，徛腳坐，徛步頭啦。𠊎搶來古，來古，來古跌佢啊！佢該都minta ampun啊，乜嘢？ Tetap要minta ampun啊。那麼你笑，笑一時時咪做麼个啊？你笑死五隻點鐘啊，人有命。你笑你接氣毋到啊，死死啊！也差吧，無病無痛啊，無病無痛啊。吂知，這都無辦法，無辦法，就是講到anarkis个生死啊。無就講打傷啊，都會得兩萬米傷个啊。該kamera你有照到，你開得出哇？𠊎都無打佢，𠊎還要來古跌佢啊，佢笑死啊！該警察會毋相信來講啊，你，𠊎問佢愛無啊？你分𠊎來古跌，你笑死無啊？佢都還毋會啊，驚啊佢啊！這世界會時講都打，會時講都打个，會時講徛腳臉、徛鐵錘、徛步頭个，來古跌人啊，就會嚇死啦。跟別是別是誰人咯？這个佢樣食酒醉人咯，你乜你吂出聲个都食酒，你能夠把酒倒你，你是客个。你要拉屈你是客个，食一半倒酒。行到面前你來分鋪你啊，你來分鋪分啊啦。Minum酒 kelas dua. Meh. Itu udah bicara ngawur. 𠊎ngawur，毋知ngawur，ngawur，ngawur啊。做戲照看戲牙，做戲照都看戲牙，樣个啦。你係看條片咯？看一條片。Jadi，你都意思講，你片咧，手係難睇樣啊。佢還細，該人殺死一隻愛樣，收尾佢大哦，佢來報仇哦，佢來報仇，報仇个殺你个爸个姆啊，佢學功夫哦，練內功啊，來對佢个啦。係个真實terjadi个，無人會駁片个。啊，還無人安到沒有？哦，殺過个啦。兩個男个人啊，因為你惡死蠻硬个人，你惡死蠻硬个人啦。那你愛兩本pendapat，𠊎毋會去該个嘛，做麼个𠊎還愛講一趟做戲殺，做戲殺看你牙个嘛。Karena你kan telepon drop sesi，看到這個lift，但這個beranda个樣啊。Namanya juga dunia maya啊。這無masalah講食酒，食酒。像你倒酒，𠊎biasanya買到半kilo，半kilo啊。該你拉骨个愛食酒，好多時候轉手啊。𠊎有一趟，同𠊎阿伯啊，阿伯恁講一趟，拉骨个想食酒，𠊎還愛放佢轉手啊。用茶鼓一息啦，還食到心拍起啊，食到徛過徛手啊，minta ampun啊，短褲脫落來心拍起啊，講你聽啦。𠊎話，在天堂先人嘛還生阿公，無人惡死蠻硬个人。在天堂个先人都還生阿公个，我講啦。無人用惡死蠻硬个人，惡死蠻硬个人，你講學行个學派啊，講學變个，我知啊。Mau serius, bro. Santai saja dalam hidup ini. Santai dalam hidup, tenang dalam berpikir, senyum menghadapi masalah apapun. Nyaman biang kau fan dia. Kau fan dia, ni si lai ngai, ni belum kau bau tu eh, si nama dia. Ngai si tanya. Yang lai ngai kalau bau ngisi ke lo ngai kep ke thau nai. But ngai tin ha chan, kit cai ngai nai that, ngai si nam tu eh, thiên kong ngai tai kiau, ngai tai kiau thiên kong ah. Apa yang sini, yo? Sini. Sini, yo. 毋敢來个。Sini, yo. Sini. Sini, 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 sini. Sini, yo. 你們你搞笑無？一來，𠊎300萬个一夜飄天光啊，無你。Tiap hari cerita bohong. 𠊎知你bohong，bohong啊。你bohong，你無鐳juga無用。你bohong到啦，你bohong到，你無鐳你juga無用。你無bohong，你無鐳juga無用啊，知嘛？Karena麼个？Karena你無做事，有做事咯。有做事啦。Bohong到有隻理路呀。你bohong到無隻理路有用無？哎，分分啊。你無？Sak ku你算你个komentar si，幾多隻，一隻5萬多呢？你算你一隻5萬多，基本你个哈？你來肯定你來放落去，再叫你。我放血手。𠊎毋會分人蝦你kampung裡啊，毋會你media sosial蝦落𠊎。Apa dia bilang apa tadi? Dia bilang apa tadi? Gampang eh. 𠊎 langsung用問啊，𠊎驚麼个？𠊎特特用問啊。𠊎特特聽識啊，樣啊。今日𠊎，今日聽識樣啦。𠊎特特聽識樣啊。𠊎特特問个世界啊。你全部都狗頭狗腳啊！我咧無麼个狗，無麼个狗人啊，無麼个狗，無麼个狗人啊。狂个咩个个，癲个咩个个，硬人个咩个，精个咩个个，多鐳人个咩个个，口精个咩个个。𠊎講佢真个全部都，全部都愛急死啊！講佢真个全部都个吂得死變人个人啊！講佢真个啊，个都還吂得死變人个人，吂得死生人个人，吂曉做人个人啊！𠊎來聽你，𠊎聽你，𠊎聽你樣个，𠊎个一樣樣个人，𠊎个一樣打橫，𠊎係𠊎聽你樣个，个一樣打个，來來把你个對𠊎。這擺幾擺節目變咯。啊，這擺幾擺節目變咯，用噼噼啪啪做來做去，來吹鬼子啊！該像阿倈一般人嘛呀，15、16歲啊，該口音毋死啊，該口音毋死啊，這擺佢恁會咯。這擺佢恁厲害咯，佢爸媽同無分个，欲吵，吵死比龍炎。也咩養毋養吂生，但係無曉尋鐳啊。佢爸媽同無分佢來吵就吵，哎哎哎哎啊！吵，來這邊你兩班人啊，沒有差。來割啊，隨便割就吵。來等啊，烏白吵。你有木林仙咯，你有破家子，半儕都吂曉尋鐳啊！你半夜咩分你收啊？電電機機，電機人啊！跟住你咩用啊？有農場个，咩上去尋到頭。尋到頭，你咪來安慰咯。一條短褲都還無本事買人，佢出門落去尋，尋威風个人好多樣。你話世界子，世界子，該吂得死變人个人啊，該吂係人啊，吂得死變人啊。該都還怕个，怕个咩目標啊？該都還怕个，怕个咩目標个人啊？該吂得死變人个人啊？佢人又吂生人啊，佢係人又吂變人啊。Lung, Lung bosku, mau bikin teralis besi, anti maling. Anti maling. Anti maling di rumahnya. Nah, semeter berapa ongkosnya? Besi dari bos. Sebenarnya你講anti maling个生死，無有anti maling个。該無pengaman啊，用pengaman，無有anti maling个。Pengaman啊，用pengaman都有，係講用anti maling用个都無个。該日本人騙你啊！Pengaman都有，該好memperlambat，memperlambat人家，愛落若屋，愛落若屋，都memperlambat个langkah。你用anti maling，無有anti maling个。𠊎帶人割頭去啊，𠊎割手去啊。𠊎帶人風割去啊，𠊎割手去啊，你anti maling啊？你鐵門啊，𠊎可以來割隻空个，𠊎打。捌聽到啊，用个割去割去，用割隻空个可以落。該無有anti maling，該喊到pengaman都有。啊，無有anti maling，該無加anti maling，該人搬到袂響，該人都還曉去，這個喊無，該alarm啊，該人都還曉來控制忒啊。你會分人騙你，你用做pengaman啊，樣先啊，用anti maling啊，無啊。該kamera juga anti maling啊。Ya。該kamera佢會裝落去，supaya該下ke depannya嘛，看masa-masa有偷个東西樣个。Tapi係个人愛偷啊，你買kamera裝裝，就該kamera還毋會偷啊。你个東西會翹，就該kamera還毋會偷啦，會anti maling个。啊，會anti maling个咧，用pengaman都有，pengaman啊。你用愛做个pengaman，愛看你用个鐵，係你講用biasa kapanis，mungkin per meternya sekian, sekian, sekian，樣啦，樣講啦，𠊎講你看，mungkin有10條啊，樣啊。有17條半啊，樣啊。有25條个樣啊，意思啦。Jadi kan tergantung你用麼个鐵，樣。係用竹去鋼个，mungkin樣毋上500千个，用竹去鋼个啦。用竹去鋼kan，你kan問𠊎做anti maling。啊，係用kapanis个，mungkin上條了，樣啊。係講用个日本鎖鎖去䌈个，䌈去落个爛樣形啦。該mungkin吧，hanya sekitar兩三百千啊，樣啦。Bikin depan belakang rumahnya。這𠊎吂喊，𠊎吂曉量到恁多生死，𠊎就問恁多生死有啊。但還來，人kan無得分，要電子鼓，飆上飆下，飆上飆下。無買人是恁咬啊，電子啊吼。該係破家子嘛。就𠊎無咩講究，有很多，有很賺錢的。基本就係恁樣咯啊。今日佢恁樣封我嘛。佢靠恁樣拆手，拆手起个骨啊，佢無fit啊，出來，拆頭起个骨樣啊，佢那邊佢恁樣封咯。該細邊殼佢拿來哩，該細邊殼佢拿來哩，佢含𠊎來噴，佢含𠊎來噴啊啦。做麼自家毋會講佢，自家毋會生佢，asal intinya你出鐳，𠊎來曉賺到个鐳樣啊，𠊎來曉賺到个鐳樣啊。Tapi𠊎來安个lampu LED兩隻，一隻300千。Hanya安个lampu LED兩隻啦。工錢300千。該若爸若姆到鐳明白啦。Tapi bagi𠊎个無用个師傅樣。Bagi𠊎个無用个師傅。樣般無用。該𠊎知个爸个姆買分个AI無fit啦。你分佢，你根本就佢起个骨出啦。你根本就佢起个骨出啦，樣形啊。也毋係講baru樣讀SMA aja啦。像𠊎來時輩，佢會拆个無fit，自家自己也無fit咯。佢買哦，佢做來鐳哦。Tapi佢兩班鐵粉礦个有个閒，這鐵粉礦个啦，意思鐵幾多使用个啦。Tapi𠊎有隻kewajiban untuk分佢隻didikan。𠊎有隻wewenang untuk melarang di luar這个pergaulan啊，樣形啊。𠊎曉membatasi了啊。𠊎有隻客啊。你樣破家子，樣每日來人，𠊎無看你食湯个咯，拜拜還會長無fit，難係啦。頭先个𠊎買phone𠊎來買，買條冷啊，𠊎買分佢untuk perkembangan个bengkel。𠊎看佢係整到，整到本事，整到了啊，𠊎洗洗佢洗出來啊，都洗洗咗都搭泥去分，學間bengkel佢。等佢都洗破家子，破家子个，等佢用个吧。真人，真人，真人用嘴，𠊎人用力。真人用嘴啦。𠊎所以𠊎來無得去到幾多儕。自家吧pura-pura bodoh aja。因為自家曉結个鐳。自家吧，毋係，自家無tunjukkan自家真凶啊。自家無tunjukkan自家真貌啊。自家錯數啊，因為自家拈个鐳樣。自家愛个鐳啊。無kalau講自家都恁凶，自家都愛打人个个了了，毋做得。自家輸佢吧，因為自家拈个鐳樣。𠊎didikan untuk分𠊎來先樣。你𠊎來佢个背後開，當中有看𠊎立kan个無fit kan，無啊啦。𠊎等你愛破家子，破家子，等佢，你做兩半拍，你兩半himmet啊，𠊎來分你。𠊎當時𠊎買，dari个內銀oli買東西，𠊎買分佢買條冷。𠊎毋知perkembangan。你們拿線拗咩？有个本人來个後生車，該大人啊，就無吂講過後生啊來啊。該大人啊，吂講過佢後生啊來啊。因為大人無做事有用。你送𠊎來，𠊎來買Idul Fitri，買過年，都還背後會當，該爭。該無騙你个。佢本事叫佢單儕讀書啊。𠊎來本事叫佢單儕讀書啊。佢隻日啊，隻生佢做兩條冷，三條冷。該大人啊，隻生下，生下講有用。佢車通無fit，佢車頭啊，換手个幾錢啊？隻五六百千啊。Tapi 3日未做好，2日啊，2日未做好。佢讀書轉去做做到暗11點，你跈佢做啊？你跈佢做？你本事跈佢無啊用啊？該係𠊎哇，該係往擺𠊎哇。𠊎來吧，係往擺𠊎了。佢本事買套無fit Jupiter 14條冷啊。佢跈𠊎做噴漆，做門，打門芯，兩萬兩萬。你今晡日佢兩兄弟做。佢𠊎兩萬倍，𠊎兩萬倍，兩萬，該兩三年，該5年落去啦。該時間嘛，𠊎知个，𠊎時間嘛，帶到𠊎尾去了。該2年，該5年，該5年啦，𠊎知嘛，𠊎時間嘛，帶到𠊎尾去。你養到一條無禽獸个，都夠擺哦。養過你，你養到一背，一本機啊。養過你養到一本機，你無寫樣啊。該一本機你無寫啊，都還驚一條無羅漢子樣啊。一本機啊，你無寫啦。驚一條無羅漢子啊。Kan juga愛dari didikan dah. Ya proses lah, segala sesuatu perlu proses lah. 𠊎來曉用dari𠊎didik佢。無買𠊎用腳車騎來把佢，來裡做bengkel啦。該爬裡爬，爬來爬去，動个車叫叫，白白雪雪。像𠊎講起，𠊎真實講起，𠊎个perjalanan hidup ada，毋係penderitaan hidup，perjalanan hidup。無買𠊎kan melihat，啊，運動過忒， 𠊎biasa夾𠊎妹kan，𠊎有講你聽𠊎老母會跌kan。𠊎來樣對細個啊，𠊎用腳車騎來啊，運隻騎來，騎來裡做事啊。在騎裡做事，裡吂有屋啊。該背後跌，𠊎後尾跌，請个大通知書啊。該通知書啊，大大條，摎該當同人大啊。𠊎該做到突然間會分佢搖佢睡目。爭佢一項，佢一項，真正對你根本佢，佢該尾个接等，接到佢上下佢喝，佢下來了。𠊎等佢邊佢裡爬，爬到𠊎車橋，又會叫。所以𠊎咪做個窿，做個窿𠊎才講到禁佢啊，禁佢啦，𠊎三隻細貨全部落窿。你問到𠊎像鳥啥樣形，恁該樣形無？毋過用自家係啊，你落你哩啊，係有兜人係哪裡个親戚辦到佢。兄弟姊妹paling setidaknya kan有也愛到啊。自家也愛孝順啊，兄弟姊妹孝順啊，masa bantu你。Jadi自家merintis dari nol啊，merintis dari nol啊。Berdiri di atas kaki sendiri啊。𠊎買了，𠊎改八隻月啊，改佢平手。𠊎像你都吊若面人，吊若面人，還要曉無理人樣个人啊。該𠊎都好講，好講到自家樣形啊，自家都好講，dari無麼个東西來利用啊。Dari大山肚个徛樹，愛放間bengkel也愛大山肚个徛樹啊。放一間bengkel還愛大山肚个徛樹啊。肩頭翹面手啊。𠊎肩頭都還翹面手啊，你無看𠊎今晡日有樣形兩間pondasi。這pondasi𠊎單儕做啊，這pondasi單儕蓋啊。頭裡下，頭叫啥下呢？有兜人曉看佢曉看落來，佢曉講佢講落來樣啦。𠊎memang食苦，𠊎juga食安樂，有番忒苦樣啦。Jatuh bangun bagi saya itu soal biasa。𠊎苦到𠊎識佮人家討鐳。Tetapi都，𠊎有鐳吧，𠊎毋驚分人啊樣啊。𠊎有鐳吧，𠊎毋驚分人。𠊎毋係講騙你啊，你愛使一兩百千來分你啊。Mumpung𠊎才有鐳啊。Mumpung啊，你還有生得鐳樣啦。你講，還講，你愛講一兩百千樣吧，佢𠊎啦，該都細主个啊。𠊎毋係講凶人。該六七百條錢，用手了，毋係講一兩百千个根本人。毋係一兩百千个根本人樣个啦。𠊎可以無時間啊樣个。Tapi你愛用處到真正，真正你真正愛用處到咧，哪會用處到好好个來，無哪都叫啊，無哪都叫啊樣啦。用一兩百千，𠊎biasa分人啊，該暗間肚人啊，𠊎biasa分佢啊。𠊎biasa分佢一兩百千，一兩百千啊。Pamer kawan。𠊎有啊，𠊎苦到吧，你可以講𠊎聽啊。你可以講𠊎聽啊，用一兩百千，𠊎可以分你。一兩百千樣呢，asal你terus terang講𠊎聽。該標題我講个，你搞一下天火啦。𠊎按了分人家，你講假，你只無落media sosial了吧？無落media呀。你係毋係講dari，哦，kawan-kawan masa-masa bangsa樣啦。該係uang pribadi啦。Tapi𠊎係有講了个。𠊎做開，自家做開好處，好處都無分到一三年底那種。該天嘛毋會出，該天嘛毋會出門之路。但係這樣个苦，tentunya嘛，tentunya一個時間untuk自家juga。Jangan khawatir tentang diri kamu, ya. Hari ini kamu menangis, hari ini kamu menderita. Mungkin Tuhan sudah merencanakan untuk ke depannya, ya. untuk lebih baik daripada sebelumnya, yang biarkanlah suatu penderitaan itu menjadi一個sukacita，要變一個sukacita，有無呢？𠊎个意思係講，𠊎包个車。𠊎包个車全都人笑𠊎。Padahal𠊎係menanggung个beban，恁大beban个嘛。Main-main ya, ngomong-ngomong ya. Tian, Tian, masih ada arak, ada kah? Ada arak? Ada. Ah, timbang kasih setengah kilo kasih Om. Setengah kilo. Setengah. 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 𠊎驚買，他們个時候𠊎苦到哈，𠊎苦到个人家兩半pandang𠊎，𠊎毋會相干，𠊎無問題啊，樣个啦，kawan。無問題啊，樣个啦。該時愛過了大海浪个人哦，跳了大火圈个人哦。自家都好講，好講天頂，上裡天頂噴裡燒个人了啦。分倒下，倒下裡，裡下無，好裡隻，个人用裂地皮个啦，裂地皮，裂陽間裡个啦，裂南陽裡个樣啊。該阿妹去个啦。該時間嘛，會atur untuk分自家。該時間juga會atur untuk分你，時間juga會atur untuk分𠊎。人个東西，該天也會會切門之路。人還愛做，還愛berusaha，還愛berusaha，還愛揀，還愛尋啊。Tidak ada kata-kata yang mustahil lah bagi𠊎。講就是來咯。𠊎當買還鐳咯。有鐳來還佢咯。Berapa tu timbangannya? 15. 15. Ini. Lima. Kembali lima. Belum tidur kau kan? 𠊎對面細伙啦。該細伙子食个對人个好。驚買幾擺。無上市場作了賭博。該時候𠊎苦咯，𠊎落醫院都苦咯，𠊎趁白仔擔𠊎苦咯，𠊎趁白仔擔都𠊎苦咯。該𠊎落後个跌難个之時候啦。該有儕用一兩百條做頭路，𠊎都用了六七百條鐳做頭路个人啊。𠊎無加三四條買酒，你該講你都掉若尾背，啊，𠊎話毋會想幾多少。今晡日啊，𠊎食落後，𠊎食跌難人啊。今晡日𠊎好好行啊，𠊎愛好好行啊。𠊎話，有隻manajemen啊，pas mengambil這個langkah，有個這個，有個這種計算啊，manajemen啊，rincian，朋友好个，看兩班个朋友。Kawan好kawan，看兩班个kawan。你坐你單儕，你坐你食酒个樣。𠊎就講無該原因。Tapi自家setidaknya話，你苦到話，無人tolong你，你落後一點難話，就講無人兩萬來牽帶你了。上天落水啦，上天落水地下挖。自然基本業也莫該太陽天。單儕行，單儕對，單儕爬，單儕輪，單儕行。Malam lung, oh, selama ini malam dan tidur, udah minum dan jam-jam. 𠊎較驚啊，有時候分𠊎做吧，𠊎毋會驚。Asal有時候做了，𠊎都毋會驚。Asal𠊎毋會驚啊，𠊎kan正merintis-merintis。𠊎一開啊，𠊎定包佢做生事个都還點點。Tapi𠊎毋會驚包，𠊎毋會驚包啊，jangan takut啊。該尾講還一包，包五六條鐳，六七條鐳樣kan。Ya, makasih ya, Tian ya. Ka細伙子啊，也个都感謝佢啊。細伙子啊，也感謝佢。Karena 𠊎有隻keyakinan个人啊。𠊎敢殺了，𠊎敢賺轉來。你做你笑𠊎哪，𠊎毋驚你笑。該尾看个ke depannya你得危險，𠊎得危險。你笑𠊎話，你笑𠊎話，吂講過你有笑𠊎快樂。你笑𠊎話，𠊎 belum tentu話𠊎分你笑到忒分𠊎，𠊎忒分𠊎人那樣。你看𠊎牙話，belum tentu𠊎笑人牙。好多人說𠊎電子龍，memangnya人說𠊎笑人電子人。你又講用个話，mungkin人，你用个人也愛本錢啊。你又講用个話，karena你用个朋友个本錢啊。你又講用个話，你用个兄弟姊妹本錢啊。Kalau saya tu，𠊎係單儕berdiri di atas kaki sendiri人嘛。Perintis, saya ini adalah perintis, bukanlah pewaris saja. 你兜儕9歲都還怕，你兜儕mungkin20零歲啦，還怕若爸若姆無口，𠊎9歲都𠊎無怕吾爸吾姆無口哦。毋係吾爸吾姆無本事養𠊎。𠊎爸𠊎姆分死咗𠊎。Tapi𠊎想法會佮你兜儕毋一樣。世界人話敢死當衰人个嘛，𠊎話敢死當衰人啊。但𠊎敢當兵話，𠊎敢順從死了。你baru同𠊎講咧，種係毋會。該你講做頭路像18條，𠊎笑你，毋係講太空个。該做一開頭路，這个無敢買車啊。死頭無敢可以來買車，買做頭路啊。你用細頭路死，你會笑你啊。所以呢，沒有，tetapi𠊎敢mempertaruhkan apa yang ada。𠊎敢mempertaruhkan apa yang ada，用啊。因為𠊎無來買，來當个都有，當18條。你叫啥事免搞笑，𠊎這種人屋這叫啥你都恁便宜咯。你這幾多ruko無？你這是一ruko、兩ruko、五ruko啊？𠊎做个時頭啊，就做五ruko个時頭啊。你都笑，笑幾擺啊？Jangan terbawa perasaan kita. Bisnis khusus terbaik. Jangan terbawa perasaan kita pasukan bisnis khusus terbaik. 人𠊎有鐳𠊎會省食啊，𠊎都𠊎人𠊎會省食啊。係𠊎朋友一樣𠊎敢食幾百千啊，一樣𠊎敢食幾百千，像幾條尾咁𠊎敢食啊。無買一兩無價啦，𠊎買一兩無價啦，𠊎食賺到，毋會salah，該頭無價買18條，18條，乾淨無價。會賣出43條。𠊎請个朋友講食酒，一日食11條，一日。11條，有啥本事請？應該食酒食11條嘛，𠊎本事請。Tapi ya namanya自家跟个朋友啊。Tapi到自家jatuh dalam sulit个時候啦，自家知得，你嘛吂識得難个人嘛，你毋知，兩班後會得傷痛。到你得了難了啊，你得了苦了，你就，bahkan也愛你都還知啊，兄弟姊妹你都還知啊。到你根本應該啊，不會跟你講个都。Mungkin該兜人講，哦，去年恁多人兩萬兩萬兩萬的。去年人家，恁多人家，喳喳叫了，喳喳流目汁个了了了。還該一部分人，佢來兩萬pandangan ya terserah dia。Tetapi到今晡日啦，𠊎就係個樣本本樣過𠊎日子。Tapi intinya 這個 inti 啦。Intinya manusia itu bekerja dengan jalan Tuhan, di situ akan diberikan suatu kemudahan. 𠊎人是 juga係毋係恁安樂个人嘛。𠊎 juga 毋係講恁有个人，𠊎毋係講有啥做下个樣。Tetapi 𠊎這下無一個motivasi个樣，一個motivasi untuk分你兜儕。該𠊎來這時，在𠊎家唐人啊，在樣病啊，病到了有了兩根半落子啦，人毋好mudah menyerah。人有苦衷呀，人有苦衷。每一人都有經過隻苦衷、隻痛苦啦。啊，你係咪隻傷痛？自家無驚佢，你無驚佢，因為麼个？人愛相信隻天樣啦。始終个時間嘛，帶到你位去吧。始終該段時間都佢帶到你位去吧，你就曉知了喲。該時間呢，帶到你位去，你就曉知喲。Cuman自家做人無忒分看衰人，無忒分丟人，無忒分不濟人。人生在這世界上呢，南洋天地愛啊。人生富貴吧，又想來輪流。這段時間untuk分你，該段時間吧，untuk分佢了。該段時間吧，untuk分別儕了。莫去有吊死人，該吊死𠊎人啊，到今晡日吧，𠊎毋會分佢吊死啊。該吊死𠊎人啊，吊擺吂，該至少dari HP，dari工作，dari生產个呢，𠊎都還記得住。𠊎還記得住，該一個moment啊，一個moment啊，該𠊎喊𠊎落後點，哪裡支持後的。𠊎知道，𠊎有个毋會仇恨个，佢兜儕。該愛古啊，巴加希、達瑪、煙斗、林都全部都𠊎毋會，𠊎毋會仇恨个，佢兜儕。佢有个係𠊎个朋友，tapi能夠係講𠊎會有多多少少佢會落後會跌難了，用爭一兩百千个後tolong佢。𠊎老實同你講。𠊎有个無講佢壞。這打巴拉真運費都𠊎有个無講佢壞。𠊎有个無講佢壞。可能𠊎知吧，人生个路線經過這傷痛嘛，就會希望𠊎分明手了。因為到處用咩嘛，出到該一轉花啦。到處用咩一轉花樣呢？出去吧，一分飛機。該時候啊，你懂嗎？用哪一個了？你問𠊎講，受一隻filsafat个人。Kaya sejati。所以也講，人係